डीजे लखन कंटोली। సో ఫ్రెండ్స్ డెమో చూసారు కదా, డీజే సాంగ్ గోల్డీ సాంగ్ ఎక్సలెంట్ వచ్చింది, అందరికీ నచ్చుతుంది, ఖచ్చితంగా నచ్చుతుంది ఫ్రెండ్స్, సూపర్ వచ్చింది. వీడియో నచ్చితే లైక్ చేయడం మాత్రం మర్చిపోకండి. అండ్ వీడియో గురించి నైస్ అనుకుంటానో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి, ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి, నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్లో ఉంటుంది, అందులో జాయిన్ అవ్వండి. అండ్ ఇన్స్టాలో ఫాలో చేయండి, అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. అండ్ ఫొటోస్ కానీ ఏమైనా కావాలంటే డౌన్లోడ్ చేసుకోవచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకుందాం. సో ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఫొటోస్, మీ ఫొటోస్ కావచ్చు, ఏవైనా ఫొటోస్. సో ఎగ్జాంపుల్గా నేను ఈ హీరోయిన్ ఫొటోస్ యాడ్ చేసి చూపిస్తా. సో ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది, ఇలాగే కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్, ప్రతి ఫోటోని ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో ఒక్క ఫోటోని మిస్ కాకుండా ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి, బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా, వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి, కాపీ ఎఫెక్ట్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది, లాస్ట్కి వెళ్ళండి. సో కంటిన్యూగా మొత్తం లాస్ట్కి వెళ్ళి సో ఇక్కడ 27 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ వేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, 3 ఫొటోస్ పేస్ట్ వేసుకోండి. 3 ఫొటోస్ పేస్ట్ వేసి బ్యాక్ వచ్చేసేయండి, బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి, కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని పేస్ట్ వేసుకోండి, ఈ ఫోటో పేస్ట్ వేసి మధ్యలో 1 2 3 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ వేసుకోండి. సో మళ్ళీ సేమ్ 1 2 3 4 వదిలేసి ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. 4 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, 4 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. కంప్లీట్గా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. సో మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఉంటుంది ఫ్రెండ్స్. ఇలాగే ప్రతి ఫోటోని యాడ్ చేసుకుంటూ సో ఇక్కడ ఈ ఫోటోని యాడ్ చేసుకోవాలి, మళ్ళీ ఒక ఫోటో వదిలేసి ఈ ఫోటోని కూడా యాడ్ చేసుకోవాలి. మళ్ళీ ఇక్కడ నుంచి కంటిన్యూగా 4 ఫొటోస్ వదిలేసేయాలి, పేస్ట్ వేసుకోవాలి, 4 ఫొటోస్ వదిలేసేయాలి, పేస్ట్ వేసుకోవాలి. సో లాస్ట్ ఇక్కడ 26 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి, బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి, కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా ఫ్రెండ్స్, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఈ సెకండ్ ఫోటో దిగా ఈ ఫోటోని పేస్ట్ వేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, 2 ఫొటోస్ పేస్ట్ వేసి ఒక ఫోటో మధ్యలో వదిలేసేయండి, ఇంకో ఫోటో పేస్ట్ వేసుకోండి. సో ఈ ఫోటో పేస్ట్ వేసి మళ్ళీ సేమ్ ఒక ఫోటో వదిలేసి ఇంకో 2 ఫొటోస్ పేస్ట్ వేసుకోండి, 2 ఫొటోస్ పేస్ట్ వేసుకోవాలి మళ్ళీ. సో ఇక్కడ 2 ఫొటోస్ పేస్ట్ వేసి మళ్ళీ ఇక్కడ ఒక ఫోటో వదిలేసేయండి, ఇంకో ఫోటో పేస్ట్. సో ఇది చివరి వరకు సేమ్ ఉంటుంది. సో ఈ లాగ్ ఫోటో వదిలేసి 2 ఫొటోస్ యాడ్ చేసుకోవాలి, మళ్ళీ మధ్యలో ఒక ఫొటోస్ వదిలేసి ఇంకో ఫోటో యాడ్ చేసుకోవాలి, మళ్ళీ సేమ్ ఈ ఫోటో వదిలేసి 2 ఫొటోస్ యాడ్ చేసిన తర్వాత ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్ వేసుకోవాలి. సో కంప్లీట్గా సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కన్ఫ్యూజ్ అయితే మళ్ళీ చూసుకోండి. సో చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది, సింపుల్ ప్రాసెస్, మీరు అర్థం చేసుకోవాలి అంతే. సో ఇక్కడ లాస్ట్ వరకు సేమ్ ఉంటుంది, టైమింగ్ చెప్తా, ఆ టైమింగ్ వరకు యాడ్ చేసుకోవాలి. సో ఇలా ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో ఇక్కడ ఈ ఫోటో వదిలేసేయాలి, ఇంకో ఫోటో ఇక్కడ పేస్ట్ వేసుకోండి. సో ఈ ఫోటో వరకు పేస్ట్ వేసి బ్యాక్ వచ్చేసేయండి, బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు
లాస్ట్ ఒక ఫోటో ఉందిగా, ఈ ఫోటోని పేస్ట్ సారీ కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ వరకు ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఫొటోస్ ఉంటాయి కదా, ఆ ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఇక్కడ 1 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో ఈ ఫోటో పేస్ట్ వేసి 1 2 3 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. మళ్ళీ సేమ్ 4 ఫొటోస్ వదిలేసేయండి, ఒక ఫోటో పేస్ట్ వేసుకోండి. 4 ఫొటోస్ వదిలేసేయండి, ఒక ఫోటో పేస్ట్ చేసుకోండి. సో ఇది కన్ఫ్యూజన్ ఉండదు, ఈజీగా కంప్లీట్గా సేమ్ ఉంటుంది. సో లాస్ట్ వరకు 1 బై 1 ఇదే ప్రాసెస్లో ఫొటోస్ని యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో 4 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. 4 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది ఫ్రెండ్స్. కన్ఫ్యూజ్ అవ్వకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇంతకుముందు ఎఫెక్ట్ అర్థం కాకపోతే మళ్ళీ చూసుకోండి, వీడియోని రిపీట్ చేసి అర్థమవుతుంది. సో లాస్ట్ ఇక్కడ 25 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోవద్దు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.